আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। গতকালকে রিলিজ লইয়া গেছিলাম গিয়া, গতকালকে আছিল আপনার সোমবার। রাত্রে একটু পেইন বাড়ার কারণে আবার আইয়া ভর্তি অইছি। তো পুরা বৃহস্পতিবার পর্যন্ত থাকতাম অইবো, আপনারা দোয়া করবা আমার লাগি। বৃহস্পতিবার পর্যন্ত যদি থাকি তাহলে হয়তো বা এই যে সিলাই কাটিয়া দিলাইবা। আপনারা যে যেখানো আছইন, অনেক সময় ফোন দিরা, ধরতাম পারলাম না, অনেকে মেসেজ দিরা যে ভাই আবার কেনে ভর্তি অইলা। তো সপ্তাহ বাদে অইছে গিয়া কিছু মেডিসিন বাকি রইছে, কিছু স্যালাইন বাকি রইছে, ইটা আসলে বাড়িত দেওয়া সম্ভব নায়, এর লাগি আবার 2 দিন ধরে আমি ভর্তি অইলাম। তো আসলে আপনারার লগে আর দেখা করতাম পারলাম না, তারা এই কেবিনটারে হাইড করি রাখি দিছইন, বাইরে থাকি কেউ আইতেও দিরা না। তো যাই হোক, আপনারা যেখানো থাকবা আমার লাগি দোয়া করবা, আমি আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।